এটা নিও না। একটু একটু তো না দিলে হয় না। কিতা অলরেডি দিলে ইসলাম কালকেটা? না। কোন দিনও দিবা? কালকে দুইটা ছাড়ছি না। কিতাব মারলে পাইবো। আপনার মুখ আমি দিলাম। সমস্যা তো আপনার প্রবলেম। আপনার না করেন মানে। সিলেটের ম্যাগাজিন বড়। কিতাব। আচ্ছা, তো ঠিক আছে। কইতাম যে ঠিক আছে, আমরা খুশি আছি। ও, ওটা কিলা লওয়া লাগে। কাটিয়া দিলে মুখ কাটিয়া লওয়া লাগে। ও, যে আপনি জানলেন। এর ছাড়ছি দুইটা, আমি বেশি ছাড়ছি না। ও, নো, নো, রুবেলস গায়ক। ভিডিও হইলে তোমার দিতে পারবো। আজকে যে গান, ভিডিও। একবারে শেষ হয়ে যাবে। ভালো যাও। যাও, যাও, গাড়ি। যাই হোক, আমরা দেখছেন, লন্ডন প্রবাসী আমিনুর রহমানের বিয়ের অনুষ্ঠান চলছে এবং কিছু সময়ের ভিতরে আমরা সেন্টারের উদ্দেশ্যে রওনা দেব। সেই সেন্টারের উদ্দেশ্যে তারা রওনা দেবেন। আমরা, দামানদের প্রস্তুতি চলছে, শেরওয়ানি এবং নবী ওসিট। আমরা আপনাদের কাছে উপস্থাপন করছি, আশা করি আপনাদের ভালো লাগবে, আপনার সাথে থাকুন। বিয়ের অনুষ্ঠান সিলেটের বিশ্বনাথ মিরেরগাঁও গ্রামের উস্তার আলী প্রবাসী ভাইয়ের ছেলের বিয়ের অনুষ্ঠানে আমরা আছি। কিছু সময়ের ভিতরে আমরা রওনা দেব সিলেট সানরাইজ কমিউনিটি সেন্টারে। সেখানে বর যাত্রী আমরা একসাথে যাব, আমরা আপনাদেরকে দেখানোর চেষ্টা করব। আপনি ও সাইডে দেন, ও সাইডে দেন। আপনি ও সাইডে দেন কি? পিছনে। এটা সিলেটের বিশ্বনাথ, বিশ্বনাথেই আমরা আছি। বিশ্বনাথ থেকে আমরা আপনাদেরকে উপস্থাপন করছি। আশা করি আপনারা আমাদের সাথে আছেন, সাথে থাকবেন অবশ্যই। ওটা খুলিয়া দেখো যে আছে, আমার মোবাইলে আছে। ওটার ভিতরে দেখো। হয়, আমার উপরেরটা। মোবাইল। দামানকে দামান্দি পোশাকে তুলে ধরা হচ্ছে এবং আপনারা দেখছেন যে চমৎকারভাবে তাকে সাজানো হচ্ছে। আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। চাচা, একটু বাইর হলাম। ঠিক আছে। আপনারা দেখছেন, আমরা সিলেটি মাতি, কিন্তু আমার সিলেটি মাত ভালা লাগে। আমরা আজকে বিশ্বনাথ আছি, আমরার ভাতিজার বিয়ার অনুষ্ঠানো, আমরার প্রবাসী উস্তার আলী ভাইর ছেলে, আমরা লন্ডন প্রবাসী। আমরা তারার লগে মাঝে মাঝে মাতমু, আপনারা লগে থাকুক, আমরা দেখানির চেষ্টা করি আপনারারে। আশা করি আপনারার ভালা লাগবো। উস্তাদ ভাই, আমার কান্দা যাউক্কা। সামনে দিয়ে একটু চাউক্কা। না, আপনেও দিলাউক্কা, দুইজন ধরি দিলাউক্কা, বিসমিল্লাহ করি দেউক্কা। জি, জি, ও দূরে রাখুন যেন। এটা হচ্ছে সিলেটর বিশ্বনাথ, আমরা আছি বিশ্বনাথ, বিশ্বনাথ মিররগাঁও গ্রাম, কিন্তু বাসা হচ্ছে বিশ্বনাথ, এমপি রোড। যেহেতু আমরা কিছু সময় ভিতরে তাল খাইমু, তাল দেখাইমু, আপনারা লগে থাকুক্কা। আমরা আশা করাম আপনারা ভালা লাগবো। আপনারা লগে থাকুক্কা, উপভোগ করুক্কা বিয়ার অনুষ্ঠান। আপনে ভালা আছইন নি? আর কিলা লাগে আজকে? আজকে বাবা আনন্দিত লাগে, এখন নাইস নাইস লাগছে। নাইস লাগে। আপনার বিয়া কার, আপনার নি না? আমার নাতি। ও আচ্ছা, আচ্ছা, একটু আগে জানলাম আপনে ওটা ফিনছইন। না ভাই, এটা আমার নাতিরে ফিন্দাইছি। নাতিরে ফিন্দাইছইন? নাতিরে ফিন্দাইছি। আচ্ছা, আচ্ছা। কোন জায়গায় যাইতা বিয়াত? যাইতাম আমরা টাউনো নি? টাউনো নি? টাউন। যাই হোক, সানরাইজ কইয়া ভালা লাগাইছো রে বা তুমি। আমরা অনেক এনজয় করমু, আপনারা লগে থাকবা ইনশাল্লাহ। আমরা দেখি, আমরা একটু ছবি লইছো? আচ্ছা, আমরা একটু উস্তাদ ভাইর লগে মাততাম চাইরাম। আপনার আজকের এই মুহূর্তটা কিলা লাগের, যেহেতু আপনার ছেলেরে বাংলাদেশো আনিয়া বিয়া দেওয়াইরা? অবশ্যই, জি, thank you, আপনি প্রশ্ন করার লাগি। এই মুহূর্তে আমার খুব সুন্দর লাগে, খুব আনন্দ লাগে। আমার ছেলেরে নিয়া আর আমার খেশ কুটুম, আত্মীয় স্বজন যত আইছইন, দেশর মাঝে খুব মজা লাগে, দেখার মতো। ভালা লাগের? জি, ভালা লাগে। প্রবাসী এটা একবারে পারফেক্ট হইছে। পারফেক্ট। আসলে মিসিং নাই, কিছু নাই, আমরা একবারে খুব সুন্দর লাগে। আচ্ছা, যাই হোক, আমরা দেখি আরো সুন্দর লাগে। আমরা একটা আনন্দিত আপনারার এই অনুষ্ঠান দেখিয়া যে আপনারা আইয়া বাংলাদেশো এনজয় কররা, আপনারা চাইলে তো লন্ডন করতা পারতা, কিন্তু বাংলাদেশো আইছইন, আমরা আপনারারে ধন্যবাদ। আমরা অনেক আছইন এখানো, আমার প্রবাসী সেরাগ আলী ভাই, আপনে ভালা আছইন নি ভাই সাব? আলহামদুলিল্লাহ। আচ্ছা, হইছে নি? আমরা আপনার কাছে হুনতাম চাইরাম, এই মুহূর্তে কতদিন পরে আপনারা বিয়াত অ্যাটেন্ড করলা, বাংলাদেশর বিয়াত? আমরা 5 বছরে। 5 বছরে। এর আগে সর্বশেষ কার বিয়াত অংশগ্রহণ করছিলা? এর আগে আমার বইনর। বইনর বিয়াত? জি, আমার বইনর ওখানে বিয়া দিতাম। আচ্ছা, আচ্ছা। এই 5 বছর পরে যে আপনারা অংশগ্রহণ করছেন, আপনারা ছেলেরে বিয়া করাইরা, এই মুহূর্তে আপনার মনর অবস্থাটা কিতা? আমরা অত্যন্ত আমরা খুশি। আনন্দিত। প্রবাসী যারা আছইন, তারা যদি বেশি বেশি আইন, বেশি বেশি বাংলাদেশর লগে সম্পর্ক রাখইন, তাইলে আমরা অনেকটা আনন্দিত। তারার উদ্দেশ্যে আপনার কিতা কওয়ার আছে? আমরা চাই হকলউ আইতা, আইয়া বাচ্চা কাচ্চারে, কারণ যদি ভালা জাগা নিয়া বিয়া শাদী করাইতা। দেশো করাইলে ভালা। আমরা চাই আইতা, যাইতা, দেশর লগে সম্পর্ক রাখতা। ধন্যবাদ। আমরা আরো মাতমু তারার লগে, আমরা যখন সেন্টারো যাইমু, আমরা সেন্টারর বিভিন্ন বিষয়র উপরে আলোচনা করমু। আজকে আমরা আপনারার লগে সারাদিন আছি, আপনারা এনজয় করুক্কা, লগে থাকুক্কা এবং বিয়ার অনুষ্ঠান উপভোগ করুক্কা। আমরা আমিনুর রহমান, আমিনুর রহমান রুবেল, আমরা গতকালকে ছোট্ট ছোট্ট দুইটা ভিডিও দিছিলাম, আর আজকে বিয়ার অনুষ্ঠান আপনারারে দিমু ইনশাআল্লাহ, আপনারা লগে থাকবা, উপভোগ করবা। আমরা এখানো আরো প্রবাসী, আমরার আরেকজন আছইন, আমরার, হ্যাঁ? না, এই তো, যাই হোক, আমরা এখন আপনারারে দেখাইরাম যে বিষয়টা, আপনারা দেখউক্কা, উপভোগ করউক্কা। আপনারা কয় ছেলে নিবার থাকবে? আপনে অখন আইলা না কিতা? অখন আইছইন নি আপনে? অখন আইছইন? আপনার নাতির বিয়া তো লইতে আইলা কেনে? নাতি নি আপনার? ফুয়া নি? আচ্ছা, আচ্ছা, আপনার ফুয়ার বিয়া তো লইতে আইলা কেনে? কাইল আছলা নি? আচ্ছা, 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 আচ্ছা। এখন কিলা লাগে, ভালা লাগে নি আপনার? যাইবা নি সেন্টারো? যাই হোক, আমরা অনেকর লগে মাতমু, আপনারা দেখবা, ইনশাআল্লাহ আপনারা ভালা লাগবে। আমরা অনুষ্ঠান, চমৎকার অনুষ্ঠান, যদিও মহামারী করোনা আছে, যার ফলে হয়তো অনুষ্ঠানটা তেমন জাঁকজমক করা গেছে না, কিন্তু এরপরেও আমরা আপনারা দেখানোর চেষ্টা করি, আর যতটুকু আছে ততটুকু। আপনারা লগে থাকউক্কা, আমরা বাইরের অবস্থাটা একটু তুলিয়া দিলাম আপনারারে, বাইরের যে অবস্থা, বাইরের পরিস্থিতি, এই বিষয়টা আমরা আজকে তুলিয়া দিলাম। দেখি বা, তুমি তাই ধরো। তারা, তারা, তারা তুলো। যাই হোক, আমরা দেখাই আপনারা। বাসাত অনেক মেহমান অতিথিবৃন্দ অকল আইরা। আপনারা লগে থাকউক্কা, আমরা বাইর সাইড একটু দেখানোর চেষ্টা করি। আর আমরা ছোট ছোট করি আপনারারে ভিডিও দিমু, ভিডিওগুলা আপনারা উপভোগ করবা। আমরা আছি আজকে, ও জবাই। আরে, থালা নৌকা, তাল, তাল, তাল। কিলা লাগে? ভালা লাগের নি? আচ্ছা, আচ্ছা। ও, টেবিলো দিলাম, টেবিলো দিলাম, টেবিলো দিলাম। আচ্ছা, তুমি থাকিও। বাবা, বুঝো করিলাই। আমরা এখন তাল খাইমু, তাল দেখাইমু আপনারা। মোটামুটি এন্ডা, এন্ডা দেখানি। ইটা খালি এন্ডা। ও, আপনার বাপ যাতে আপনার বিয়া। না বা, আমার নাতির বিয়া। তো বাপ লইন কেন? এনে দামান্দে কইতা যে আপনি কিতা লাগে? না বা। যে বাপ লইয়া আপনি। উঠুকা, উঠুকা। এ, আয় বে, আয়। শরম করে না তো, মাইনষে খালি করে, উঠো, উঠো। উঠো। না, অন্য, অন্য, অন্য করতে, অন্য। সে একটা বাপ হইতে নাকি? আপনারা খাবাউক্কা। সুন্দর মনে হয়। খাবাউক্কা। একটা মিনিট। আমরা এখন তাল খাইরাম, আপনারা দেখউক্কা। তালর রস। ভাঙ্গুকা। ভাঙ্গুকা। ভাঙ্গিলে কই? ভাঙ্গিলে তো ভাঙ্গিয়া খাওয়াইয়া দিবা। না, ঠিক আছে। আপনি নৌকা জানেন না? ওই জানেন না? হকলে ইনো গুনা অন্য তো থাকে। আপা, আমার দেখা যায়, দেখা যায়। তালগাওয়া চলের আপনারা দেখা, খুব এনজয় চলের। আপনারা অবশ্যই এটা দেখে আনন্দিত যে, জি, জি, জি। জি, ভাই। দেখি, দেখি। বাবা ছেলের মুখো তুলিয়া দিরা। খুব এনজয় করা তারা দেশো আইয়া, দেশো বিয়া হকলে যেগুলা করাইন তাইলে অনেক আনন্দ অইব, অনেক ফুর্তি অইব। না, না। না, না, আর উঠা না, কেউ উঠা না। কমাইয়া খাওয়া উঠে আর না। না, না, আজকে সারাদিন আমরা খাওয়া লাগবে। হনো কিয়া খাইতে হইব? ও, আপনারা এটা problem করবো তো। আমরা পরে। বড় ভাইরে কেউ খাওয়াইলা না দেখি, বুঝলাম না। হয়, হয়। Thank you. মজা লাগছে নি ভাই? যাই হোক, আমরা আপনারে দেখাই। হেরারে আনুকা, হেরারে। আমার উবাই মুখ কানুন না, না, না। ও, দিলাম, দিলাম, দিলাম। দিলাম। আর তুলো। না বাবা। তুমি রে আমার বন্ধু, তোমার বন্ধু না হয়। আমার কানে খাওয়াইছো, আমার মুখ টিপা লাগাইছো, আমার মাততাম পারছি না অত সময়। পানি খাবো একটু। ওই যে ইনো পেট ভরিলে বাদে ইনোকে খাইতা কিতা, আমি বুঝলাম না, ওখানে খাওয়া ধরছো দেখি। ওকে। বাড়াইতাম, বাড়াইতাম। হ্যাঁ, দুধ খাওয়াইলাম কা। রাখো কা। পানি খাইলাম কা। দুধটা জোগাইলে। হ্যাঁ, খাইলাম কা, বিসমিল্লাহ। আমরা দেখি আর যে দুধ খাওয়াইরা আমিনুর আব্বা, প্রবাসী উস্তার ভাই। অসংখ্য ধন্যবাদ আমরা জানাইলাম যে আজকের এই আনন্দময় মুহূর্তটা আসলে খুবই আনন্দর। আয়োকা। আয়োকা, আমরা বাত না, দুধ খাইয়া শেষ। আচ্ছা। লই আইও। আচ্ছা, লই আইও কা। লই আইও, শামসুল ভাই, লই আইও না। ভাই, লই আইও কা। বারো দিয়া, সব বারো, সব বারো দিয়া। এ বাচ্চা, ভাই। না, না, না। ধীরে ধীরে সব বারোই যিরা, যাইরা, আর গাড়ি দুটো ওখান থেকে উঠিয়া বাদে বিয়ার সেন্টার যাইবা। আমরা সানরাইজ কমিটির সেন্টার অবস্থা পরিস্থিতি তুলিয়া ধরবো। আশা করি আপনারা ভালো লাগবো, আপনারা লগে থাকুক, আমরা দেখার চেষ্টা করবো। ধীরে ধীরে লামি যিরা সব বরযাত্রী যাওয়ার লাগি। আপনারা দেখরা আমরা আপনারা তখন জানো, আপনি লগে আউকা, আপনি লগে আউকা, আপনি লগে আউকা। সুন্দর অইয়া যাইবো, তোমার জি, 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 সুন্দর অইয়া যাইবো। এটা ঠিক অইবো না, আস্তে আস্তে। আস্তে আস্তে ঠিক অইবো, ঠিক অইবো, আস্তে আস্তে ঠিক অইবো। ঠিক অইবো না, আমি কিতা করবো? হ্যাঁ। আইও, আইও। আইওকা। এই, তোমরা জো করো। সামনে আউকা। আমিনুল, আউকা, আপনি লই আউকা। বরযাত্রী, বর আমরার দামান লামি গিয়া, না নি বা? আমরা এখন গাড়িত উঠমু গিয়া, আমরা যাইমু সেন্টারো, আপনারা লগে থাকবা, সেন্টার দেখবা এবং আরো প্রবাসী বইন আমরা আপনারা দেখরা লন্ডন প্রবাসী এবং তারা খুব এনজয় কররা। ওই যে দেখরা, দামান্দর লগে আমরা। আউকা আমরা নিচে যাই, দেখি। আউকা, আউকা, লইয়া আউকা। আও, আস্তে আস্তে আও। হ্যাঁ, বেবি চলছে। অশেষ মেহরবানি কি আমরা কিছু সময়র ভিতরে দেখরা দামান্দর গাড়ি, আমরা গাড়িত তুলি লিমু। আশা করি প্রোগ্রামটা আপনারা দেখবা, এনজয় করবা, ভালা লাগবো আপনারার, আমরা বিশ্বাস করি। আর ভাই, দামান দুটার আগে দুইজন মানুষ আছে। একটু করে থাকুন যেন আপনারা, আগে আগে আটলে তো সমস্যা। তুলেন, তুলেন না, যান, যান, যান। যান, যান, আইতো না, এগো আইতো না, যান আপনি। তুলউকা। আচ্ছা, পিছনে দুইজন মানুষ আগে দিল। আমরা কার হয়ে যাই? আমার জায়গা রাখো। কারো করে দিতে রাখো। আপনারা দেখরা, দামান অখন গাড়িত উঠি যিরা, আমরা রওনা দিমু সেন্টারর উদ্দেশ্যে। ইনো আর কে? ইনো কে কে? ইনো লগে কে তোমার? লগে কে? বড় ভাই সাবরা গাঁও। ও, তো না, জাগা অইতো না, তো জাগা অইতো না। ভাই সাহেব, শুনো, ভাই সাহেব, জাগা অইতো না, একদম, একদম। তে অন্য গাড়ি দিলাও। হরি যাও, সামান্য বা হরি যাও। অন্য গাড়ি দিলাও। তিনজন তো। অইতো না, এবার মানুষ ইনো রইছইন। আব্বা। খালি, মানুষ রইছইন। হ্যাঁ? ওই, ওই। অনেক আগে ভাই, তুই বানাই দে, জাগা। পয়সা হবে। তারা আগে না, আরে, ও, সেটা জানো না, ভাই। না, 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 বেজার না। তুই হবে যাইবে কি? আমরা একটা। ও, মাইজের বাপ, ও, তুই হবে যাইবে, না, না, না। আপনি থাকউক্কা। আরো গাড়ি আছে, আরো গাড়ি আছে, আও। তে আইও। ও মাইজি, অনো গাড়ি আছে খালি। বুঝি আইও। আও, ইনো তার লগে নু আরো মানুষ যাইতা। ইয়াল্লা, ইতা মানুষ যাইতা। ইতা মানুষ ওরা ক্যামেরাম্যান ট্যামেরাম্যান যাইতা বাদে তোমার ফটো উঠবো। তোর পরে মাতো। জলদি আও। আরো গাড়িত আমরা উঠি না। গাড়ি অনো খালি, গাড়ি অনো খালি। আপনারা দেখউক্কা, আমরা যে বরর যে গাড়িটা আছে, আমরা ও গাড়িটা দেখানির চেষ্টা করি আপনারারে। বরযাত্রী এই মুহূর্তে রওনা দিবা। যাও আগে। আশা করি যারা আছইন শেয়ার করউক্কা, লগে থাকউক্কা, এনজয় করউক্কা। প্রবাসী আমিনুর বিয়ে, আমিনুল ইসলাম রুবেল, প্রবাসী, লন্ডন প্রবাসী। এবং আমরা যে ভিডিওটা দেখাইরাম, এটা বিশ্বনাথ থাকি, বিশ্বনাথ, লন্ডন প্রবাসী, এই বিয়ার অনুষ্ঠানটা আপনারার গেছে তুলিয়া দিরাম। আশা করি আপনারা যারা আছইন লগে, বালা লাগবো, আপনারা শেয়ার করবা, সবে দেখার সুযোগ করি দিবা। এখন দিছিলাম, তারা রাখছে না। আচ্ছা, এখন মাঝখানো অইলো তিনজন, তে আরো দুইজন বাকি আছে। এখন লাগে আরো তিনজন। তার গাড়ি কত উল্টো করিও না, তার গাড়ি তো দুইজন খালি। আর সামনে একজন বইতে পারবা। ও, আব্বাস, আচ্ছা, ওকে, ওকে, ওকে। আব্বাস, আচ্ছা, তারা তুললে আগে। চাচা, আগে ওখানটা সেটিং করে। আপনি এসি চালাই রাখুন। তার কান্দা তার বেশি মানুষ দিও না। তাহলে একজন, আর মানে আর দুইজন লাগে। বুঝছো, ও ভাই, আমরা তো, ও ভাই, ও ভাই, ও ভাই, আগে তুলি তুলো। তুলি তুলো। এ, তারা রিল্যাক্স ভাবে থাকবে। আমরা এখন এখন দেখউক্কা, আমরা দামান্দর বাড়ির যে ডিজাইনটা আমরা ওটা দেখাইরাম, সুন্দর কালার করা অইছে, সাজানো অইছে, আমরা ওগু তুলিয়া দিরাম। উবাউক্কা আপনার। এই মুহূর্তে কিলা লাগের, যেহেতু লন্ডন প্রবাসীর বিয়া এবং উস্তার আলী ভাইর ছেলের বিয়া, আপনার মনের অনুভূতিটা কিতা? আলহামদুলিল্লাহ, খুব ভালা লাগের এবং খুব সুন্দরও লাগের এই মুহূর্তে। আমরা ভাতিজারে লইয়া যাই, আমরা সানরাইজ কমিউনিটি সেন্টার। ইনশাআল্লাহ, খুব সুন্দর লাগের। আমরা খুব বেরি, আমরা খুব খুশি আছি। খুশি আছইন নি? সাগর ভাইরে ধন্যবাদ জানাই আপনারে। ধন্যবাদ আমারে জানাইরা। আমি আপনারারে ধন্যবাদ জানাইরাম, আপনারা যেহেতু আনন্দ উল্লাস কররা আত্মীয়র বিয়াত এবং প্রবাস থাকি যে দেশো আইছইন বিয়া কররা, এটা আসলে, এটা অনেক প্রবাসী অকল দেখবা, তারাও হয়তো আনন্দিত অইবা এই অনুষ্ঠানটা দেখিয়া। তো আমরা আশা করমু আরও যারা প্রবাসী আছইন, আউক্কা দেশো, আউক্কা, আইয়া দেশর মানুষরে লইয়া আনন্দ এনজয় করউক্কা, অবশ্যই ভালা লাগবো। আমরা আছি বিশ্বনাথর যে বাসা তারার, তারার বাড়ি অইলো গি সানপুর মীরের গাঁও, কিন্তু বাসা অইলো গি বিশ্বনাথ এমপি রোড কয় মনে হয় সম্ভবত এই জাগারে, এমপি রোডর পাশে। অন থাকি আমরা আজকে আপনারারে দেখাইরাম। বেশ কিছু গাড়ি আছে এবং অনেক বরযাত্রী অকল আইরা, আপনারা দেখরা। আমরা সানরাইজ পর্যন্ত যাওয়ার চেষ্টা করমু। কই যাইতা? কোন জাগাত যাইবা? সিলেট কোন জাগাত? সানরাইজও। ভালা লাগে নি আজকে প্রবাসীর বিয়া খাইয়া? না, না, খাইতা, ওই খাইতা। আইছইন যে ভালা লাগে নি? হ্যাঁ? প্রবাসী বিয়া ভালা লাগে নি? কেনে? এরা দেশো আইলে ভালা লাগে না নি? তে তারা নু লন্ডন বিয়া করাইলে নকলরে। ভালা নি? যাই হোক, আমরা দেখাইরাম অউ দেখউক্কা, এটা এমপি রোড, এটা বিশ্বনাথ, দামান্দর বাড়ির যে অবস্থা, আমরা অবস্থা তুলিয়া ধরলাম। আপনারা দেখউক্কা, সামনাটা সাজানো অইছে এবং ধীরে ধীরে বরযাত্রী অকল গাড়িত উঠরা। দামান্দর লগর বৈরাতি যারা আছইন তারা গাড়িত উঠরা। জানা নি? কিছু সময় ভিতরে গাড়ি রওনা দেওয়া অইবো। দামান্দর বাসা আপনারা দেখরা, ও বাসা। প্রচুর বরযাত্রী আছে। এই সামনে দিয়ে হরুকা একটু। ও, একটু হরুকা। বরযাত্রী গাড়ি বারাইয়া সামনে যার, এরপরে দামান্দর লগে বৈরাতি যারা আছইন, তারাও এর পিছনে লাইন বানবা। বরযাত্রী কোনো গ্রাম থেকে এসে? হ্যাঁ। মানুষ বেশি। কিতা বা? ওগুনো খালি, ওগুনো খালি গাড়ি। অন্য মানুষ রাখউক্কা, গাড়ি সিনিয়র রাখউক্কা। ও তো, ও গাড়ি তো সিট আছে। ওদের তিনজন মনে হয়, না? সারা একটা একটা করে চেক করা লাগবে। কেন বলছেন এখন? ইবা, ইবা, ওকে। কেউ নাই তো। ফোন লাগাই যাও। ওকে, টিকিট লাগাও। কতটা গাড়ি আপনারা রাখছইন? গাড়ি কতটা? 30টা। 30টা গাড়ি আছে নি? ও, তোরে বাবা, ও, হেরে, হেরে, যাই রাখি, মারিয়া, বাবা, গাড়ি সিট খালি। সিট আছে, খালি আছে, ও সামনে। খালি আছে, এটা হকলটা চেক করো। দুইজন না তিনজন, ওটা চারজন, পাঁচজন করে আড়াই ঢুকা। ছোট ছোট এটা আছে, ওটা দেখে ওই, ঢুকা। ওই, সারা অইবো। হ্যাঁ। ও তো এখানে বাচ্চা না, মায়া পড়ে গেছে। কত? ও তো, ও তো গাড়ি নাও, ওটা দেখে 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 আড়াই ঢুকা। আমরা তো উঠে দেখাই। এনজয় করউক্কা আজকের আমরার এই প্রোগ্রামটা। বাবা, জোরে আমার সঙ্গে রিজার্ভ যখন দিয়া, আরো ইরানি এলে লিয়াই চালু দিয়া। এখন আমরা আপনারারে দেখাইরাম বরযাত্রীর গাড়ি রেডি অর। বরযাত্রী অকল, মানে বৈরাতি অকল বেশি অই গেছইন, যার ফলে প্রবলেম দেখা দিছে। গাড়িগুলা ধীরে ধীরে ছাড়া অই গেছে। আমরা আশা করমু আপনারা লগে থাকবা, এনজয় করবা। আমরা আছি লগে, ইনশাআল্লাহ আপনারা দেখবা। ভালা আছইন নি আপনে? জি, জি। আচ্ছা, আচ্ছা। ভালা নি তুমি? আচ্ছা, আচ্ছা রে বা। একলা একলা আইছো নি? না, গাড়ি আছে। যাই হোক, আমরা কয়টায় বা? কয়টায়? সেন্টার জুরে কওতে, খাইতায় গিয়া শক্তি না তাহলে খাইবা কিলা? কোন সেন্টার যাইতায়? জানি না, গেলে দেখা যাইব। ভালা লাগের নি? যাও, যাও, বেশ করি খাইবা আজকে, কম যাতে খাইয়া না অয়, চিন্তা রাখতাম অইব আমরা। বেশি খাইও, হ্যাঁ? কিতা খবর, যাইরায় কিনি? ফুয়ার নানা বাড়ি যাইতাম ভাই। ফুয়ার নানা বাড়ি যাইতা কই থাকি? ও তো যাইরাম, নয়া বানাইরাম। নয়া বানাইরায় নি? ভাই। তো যাও, ক্যামেরা দেখে লেন্স পড়ি যাব। ওকে। আসসালামু আলাইকুম। প্রচুর গাড়ি, প্রায় 30টা গাড়ি এখানো আছে, আপনারা দেখরা 30টা গাড়ি। আমরা যাইমু বরযাত্রীর লগে, আপনারা লগে থাকউক্কা, উপভোগ করবা ইনশাআল্লাহ, আমরা দেখানির চেষ্টা করমু। জানো নি? অউ দেখউক্কা, ই সাইড সারা ভরি গেছে। সবর মুখেও মিঠি মিঠি হাসি আছে, বিয়াত খাইবা, এনজয় করবা। বহুত দিন পরে এত বড় বিয়া অর, করোনা মহামারী আওয়ার পরে ওটাও মনে হয় বড় বিয়া, আমার মনে হয়। এত বড় বিয়া অইছে খুবই কম। সিরিয়াল ধরে নিব নে। আমি যাইরাম। খারি কুনার অনো গিয়ারি। সিরিয়াল ধরে। আচ্ছা, হে মনে কয়, ইয়ো, আঙ্গুর। হে দেখি যা, আমার লাগি যদি বাসায়, তে তো আমি যাইতাম গো, হে, আর রাইগো যদি বা লাভ, জানতা শুনো। সিট একটা খালি হয়ে গেছে। তো আমি গেলে কি খান্তা যাবো তোমার? তুমি একটা লাগো, দুইটা লাগো। তোমরা এখন তো কেন নেই? না, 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 ইনো কে আর মহিলা করে আপনার লগে দেখা করতে। ভালা আছো নি? কই যাইতায়? লামাহাজি? ও, ইনশাআল্লাহ। বাধা দিব। গাড়ি সাইডে গাড়ি যারা রইছে, এরা কোনো গাড়ি লিয়ে আইব। এখন কোন কাম? মারছে। গাড়ি কোনো দাম আমরা গাড়ি হাইওয়ে দিয়ে খাড়া করা যায়। নাইলে বুঝবি কিনা? আপনি স্যার গাড়ি দুটো সামনে যাবো। আমি তো দামান তারা এগুলো গোসাই দিল, যারা রয়ে লইয়া আইতো। হ্যাঁ? তারা গোসাই দিয়ে আপনি যাবো, আমি গাড়ি দাম মাল লাগাই না। তারা গোসাই দিল, যেটা লাগে লাগাই লইয়া আইছি। ও! হে গেছে কি? তার গাড়ি কার জায়গা আছে কি? একটা সিট আছে, আমরা দুইজন যাইতাম। তো আমরা যাইতাম কি? গাড়ি আরো দুইটা লাগবো, আর গাড়ি আরো দুইটা লাগবো। তো দেখতে দেন কি আপনারা? ও ভাই। যাও কি সামনে থেকে দুইটা লাগবে, দুইটা দিয়ে পাঠাই, গাড়ি কি আপনারা, গাড়ি কোন ওখানে কি আপনারা? আমরা হলো পুরানো হলো, এখানে যাবো। গাড়ি কোন মসজিদ ওখানে, গাড়ি কোন মসজিদ? গাড়ি কোন মসজিদ ওখানে, তে কইও এরা সকল নামাজ যেন পড়বো আমরা। আপনারা উপায় যেন সব উপায়। গাড়ি, গাড়ি আনো। কোনো গাড়ি খাড়া করিও। অনেক গাড়ি, গাড়ি প্রায় 30টা মনে অইছে, আরও গাড়ি লাগবো আমরা। আমরা আশা করি আপনারা লগে থাকুক্কা, এনজয় করুক্কা, আগে আমি থাকুক্কা। অনেক লম্বা লাইন গাড়ি, প্রচুর গাড়ি। আমরা সেন্টার থাকি বিয়ার অনুষ্ঠান দেখাইমু, আপনারা লগে থাকবা, এনজয় করবা। সিলেটের magazine TV video share করবা, সবে দেখার সুযোগ করে দিবা। আস্তে আস্তে যাও, আস্তে আস্তে যাও, আস্তে আস্তে যাও, গাড়ি উঠে না কেন? অনু। অখন গনাইতা পারবা। ও আরব ভাই। ও, গাড়ি গুনিয়া আইতো মোটরসাইকেল। গাড়ি কটা আছে গুনিয়া আইতো মোটরসাইকেল। চলো যাও, গাড়ি। মেইন রাস্তা মনে হয়। পুরা গাড়ি গেটা। কেমনে যাইব? গাড়ি যাইব কেমনে? এ ভাই, বাসে যা, ভাই, বাসে যা, তেমন মেইন রোডে নি, মেইন রোডে নি। চলো যাও, আও। হ্যাঁ। না, না, main road, main road. আমরা এখন দামান্দর গাড়ি লইয়া রওনা দিছি, বিশ্বনাথ আছি আমরা, বিশ্বনাথ ব্রিজের উপরে যাওয়ার সময়। ব্রিজের উপরে। পৌঁছে গিয়ে আমরা সব গাড়ি দেখাই, যেটা গাড়ি আছে। আশা করি আপনারা লগে থাকুক্কা, উপভোগ করুন। তারপরে দেখবেন। যাওয়াইরাম। মাস্ক পরেন না কেন আপনারা? এই মাস্ক কই? মাস্ক তারা আছে, লাগাই তো। হ্যাঁ? মাস্ক পরেন না কেন? মাস্ক পরেন না কেন আপনি? আপনার মাস্ক কোথায়? মাস্ক কিনে তারপরে দিয়ে দিচ্ছেন। আচ্ছা, মাস্ক পরে দিয়ে আসবেন না, মাস্ক পরে আসবেন, যান। আপনি মাস্ক কোথায়? মাস্ক পরে, মাস্ক পরে, মাস্ক পরে, মাস্ক পরে। মাস্ক লাগাও, মাস্ক লাগাও। মাস্ক কিনে দিয়ে আসেন, মাস্ক পরে আসেন। এই। বিয়া যাওয়া লাগে। বাসা আগে লাগাতে। যাই হোক, আপনারা দেখলা অনেক গাড়ি, আরো পিছনে গাড়ি রইছে, প্রচুর গাড়ি বিয়ার অনুষ্ঠানো। আপনারা অবশ্যই দেখে আনন্দিত হইবা। যে বেশ কিছুদিন পরে অনেক বড় একটা বিয়া আমরা আপনারা দেখাইলাম। আশা করি বিশ্বনাথর ব্ল্যাক ডায়মন্ড ওইটা দোকান, ওখান থেকে ভিডিও বানাই। বিশ্বনাথ থানা পুলিশ, আপনারা, বিশ্বনাথ থানা। আমরা ওদিকে রশিদপুরে যাইমু আমরা। বিশ্বনাথ থাকি রশিদপুরে যাইমু। এটা কি রোড জানি বাসা? বাসা। রোডে আইলাম। এমপি রোড থাকি আমরা আইছি, আমরা সামনে গিয়া নামাজ হইব, নামাজের বিরতির সময় আমরা লাগবে, পরে আবার সেন্টারে যাবো। দেখান। সাব রেজিস্ট্রার কার্যালয় বিশ্বনাথ। প্রিয় দর্শক, সিলেটর ম্যাগাজিন টিভি থাকি আমরা সব সময় সব ধরনের ভিডিও দিই। ও ধারাবাহিকতায় আজকে বিয়ার অনুষ্ঠান। আপনার কাছে কিলা লাগে, ভালা লাগলে চ্যানেলটা সাবস্ক্রাইব করবা। আর আমরা সেন্টারর যে বিষয় আসলে আমরা তুলে ধরবো আজকে, এই বিষয়টাও আপনারা দ্বিতীয় পর্ব দেখবা। আমরা লাইভটা যখন নামাজ শুরু হইব, নামাজও আমরা খাড়াইব, তখন কিন্তু লাইভটা কাটি দিব। পরবর্তীতে আমরা সেন্টার থাকি গিয়া লাইভও যাইব। আশা করি আপনারা আমরার লগে থাকবা, আপনারা আমাদের ভিডিও দেখিয়া কিলা লাগে কমেন্ট করবা। আর আজকে বিয়ার অনুষ্ঠানের পাশাপাশি বিশ্বনাথর লক্ষ্মীপুর রাস্তা এবং বিশ্বনাথর কিছু অংশ আমরা আজকে আমরা সবসময় নিরাপদ থাকুক, আপনি ভালো থাকুন, আমরাও ভালো থাকি। খুবই সুন্দর পরিবেশর মাঝ দিয়া এই রাস্তাটা অইছে। এবং যে প্রাকৃতিক পরিবেশটা খুবই সুমধুর। আপনারা দেখেন, রাস্তাটা অনেক বড় বড় অইছে, কিন্তু পুরো রাস্তা তো বড় আছে না। 1 বছর অইলো রাস্তাটা বড় অইছে এবং কাজ করা অইছে খুবই চমৎকার। Yan tayo, pakal kayo po. Ay, no, lang. Ulit tayo. আমরা নামাজর বিরতি, আপনারা দেখউক্কা, নামাজর বিরতি চলের, এখন দামান নামাজো যাইবা। আর কিতা খবর? খুব সুন্দর লাগের, খুব সুন্দর লাগের। Thank you. Super, super, super duper super. গাড়িগুলা সাইড করে রাখো, you, you, you. হ্যাঁ। যাই হোক, আমরা দেখাইরাম দামান এখন বিরতি, দামান এখন নামাজো যাইবা। নামাজর বিরতি চলে। নামাজ তো নয় জীবন। নামাজ স্টার্ট ওখানে, আমরা এখন এটা কোন মসজিদ এটা? এটা কিতা মসজিদ? এটা ইলিমপুরর কান্দার। ও, ইলিমপুরর কান্দার। যাই হোক। বাওয়ানপুর ইসলামী জামে মসজিদ, বাওয়ানপুর মসজিদো আমরা এখন দামান্দর নামাজ পড়বা, আমরা দেখাইমু নামাজর দৃশ্যটা। আপনারা কইয়া দেউক্কা, আমরা কোথাও দেখতাম। ওইটা তারা পাররা না তো দরকার। সিলেটর magazine YouTube channel. সিলেটর magazine YouTube channel. ইউটিউবে গিয়া সার্চ মারউক্কা, সিলেটর ম্যাগাজিন, সবটা পাইবা। ও দেউক্কা, অনেক গাড়ি। প্রচুর গাড়ি এবং সব মুসল্লি অকল এখন নামাজো যাইবা। আমরা নামাজ দেখাইরাম। প্রিয় বন্ধু অকল, আমরা এখন নামাজর সময় লাইন কাটি দিমু, আবার আপনারারে লইয়া যাইমু আমরা সেন্টার থাকি। সেন্টারে যখন গাড়ি ইন করবো, তখন আবার আমরা লাইভো যাইমু। আপাতত নামাজর জন্য আমরা লাইভ শেষ করি দিমু। আর পরবর্তী সেন্টারে গিয়া দেখাইমু, আপনারারে দেখাইলাম একবারে দামান বারানি থাকি, দামান সাজিয়া বারানি থাকি পর্যন্ত আমরা যতটুকু দেখানোর চেষ্টা করছি, আশা করি আপনারার গেছে ভালা লাগছে, আমরা মনে করলাম। আর দেশ বিদেশো যারা আছইন, সব শেয়ার করউক্কা, শেয়ার করি আমরার এই ভিডিওটা হকলরে দেখার সুযোগ করি দেউক্কা। প্রবাসী রুবেলর বিয়া, লন্ডন প্রবাসী, তারা খুব এনজয় কররা দেশো আইয়া, এবং দেশো যদি ওরকম আমরার প্রবাসী অকলে আইয়া বিয়া করইন, তাইলে লগে আমরার আরও ভাই বন্ধু অকল যারা আছইন, তারাও কিন্তু এনজয় করতা, খুব খুশি অইতা। খুবই সুন্দর নিরিবিলি একটা মসজিদ, চমৎকার একটা মসজিদ, বাউনপুর মসজিদ। এই মসজিদো নামাজও আশা করলাম আপনারা যাই হোক, আমরা দামান্দর নামাজ পড়বো, আমরা শেষ করলাম এখন। হ্যাঁ, রশিদপুর। আচ্ছা, ঠিক আছে, ওকে। প্রিয় বন্ধুরা, কমেন্ট কররা অনেকে, আমরা পড়তাম পারলাম না, গাইড। শেবুল ভাই, সুন্দর লাগে, thank you. তুলন খান লেখছইন, আচ্ছা, চিত্র দিছইন তুলন খান, ধন্যবাদ ভাই, খুব ভালা লাগে, thank you. দেশর বিয়া আমরা তুলার চেষ্টা করি, বিয়া তুলিয়া দেওয়ার চেষ্টা করি। যদি আপনারার ভালা লাগে, তাইলে আমরা আনন্দিত, আমরা খুশি। আমরা চেষ্টা করি সব সময় সব ধরনের ভিডিও দেওয়ার লাগি। আজকে যে বিয়ার অনুষ্ঠান আপনারারে তুলিয়া দিলাম, লন্ডন প্রবাসী আরব আলী ভাই, মানে উস্তার ভাই, উস্তার ভাইর ছেলের বিয়া এবং সেরাক ভাইর ভাতিজার বিয়া। আমরা আশা করলাম যে আপনারা এই বিয়াটা দেখিয়া খুব এনজয় করবা এবং প্রবাসী যারা আছইন আরও, আপনারা আউকা দেশো, দেশো আইয়া আপনারাও আপনারার আত্মীয় স্বজন লইয়া আপনারার বাচ্চা কাচ্চার বিয়া করাউকা। ইনশাআল্লাহ দেশর মানুষ আনন্দিত অইবো, দেশর মানুষর ভালা লাগবো। আর আপনারার দেশর প্রতি একটা টান থাকবো। সিলেটর ম্যাগাজিন টিভি থাকি আমরা আপনারা হকলরে ভালা থাকার আহ্বান জানাইরাম, আপনারা ভালা থাকউকা, আমরারে ভালা রাখউকা, আপনে ভালা থাকউকা, দেশরে ভালা রাখউকা। অন্যায়কারীরে ঘৃণা করউকা, অন্যায়ের প্রতিবাদ করউকা। অউ প্রত্যাশা আশা রাখিয়া আমরা এই মুহূর্তে লাইভটা কাটি দিমু। পরবর্তীতে আমরা যে লাইভো আইমু, আরেকটা ভিডিও আপনারারে দেখাইমু। সানরাইজ কমিউনিটি সেন্টারো যখন ঢুকমু আমরা, ঢুকার পর থাকি একবারে বিয়ার খানি উনি সব আপনারারে দেখাইমু। আপনারা অপেক্ষায় থাকবা, ভিডিওগুলা শেয়ার করবা। ধন্যবাদ আপনারা হকলরে। কমেন্ট আমরার অনেক ভাই বন্ধু অকলে করছইন, সুজন আহমদ করছইন, বিজে ব্লগ করছইন, সুনামগঞ্জ জেলা নিউজ, ভিডিওটা ক্লিয়ার দেখা যাচ্ছে না। যাই হোক, অনেক সময় নেটওয়ার্ক প্রবলেম করে। Wow, thank you. Sunamganj জেলা নিউজ অনেক কমেন্ট করছইন, অসংখ্য ধন্যবাদ। আল আহমেদ, শামসুল ভাই, আলী আহমেদ, শামসুল ভাই কই, thank you. কোন জায়গা? Thank you. আমরা কমেন্ট পড়তাম পারছি না, আলী আহমদ ভাই। শুভ হোক, thank you. সাগর ভাই, তুমি ভালা আছো নি? ইনশাআল্লাহ, আল্লাহর রহমতে ভালা আছি। আহমেদ মুন্না, সাগর ভাই, কোন জায়গাতে আছইন এখন? আমরা তো এখন আছি যে জায়গা, এটা রশিদপুর। ধন্যবাদ আপনারা হকলরে। আল্লাহ হাফেজ।